한국어 공부가 어려우세요? 단어도 알고 문법도 아는데 드라마를 보거나 노래를 듣거나 한국 사람하고 이야기하면 이해할 수 없으세요? 그럼 이해할 수 있는 한국어로 보고, 듣고 연습해 보세요. 여러분의 한국어 실력이 좋아질 거예요. 코코넛 코리안에서는 한국 사람들이 자주 사용하는 살아있는 한국어를 보여드릴게요. 한국 사람들은 어떻게 말할까? 어떻게 살고 있을까? 알고 싶었지만 다른 사람한테 물어보지 못한 것들을 코코넛과 함께 알아봅시다. 알고 싶은 한국, 배우고 싶은 한국어. 지금부터 코코넛 코리안과 시작하세요.